안녕하세요, 여러분. 제1회 꿈이 라디오입니다. 오늘은 제 실친의 사연입니다. 그럼 우선 제보자님께 전화를 걸어볼게요. 안녕하세요. 안녕하세요. 저는요, 제가 혼자 짝사랑하는 남사친이 있어요. 성격도 좋고 잘생겨서 여자애들 사이에도 인기가 좋아요. 그런데 그 남자애도 저 좋아하는 것 같아요. 티보를 하고 아웃돼서 오는데 그 남자애가 저 잘했다면서 머리를 쓰다듬는 거예요. 그런데 고백을 해야 할까요? 고민이에요. 라고 사연을 보내주셨어요. 저는 고백하는 게 좋을 것 같아요. 고백해서 예쁜 사랑하시길 바랄게요. 네, 여러분 어떠셨나요?